มาฮอดเขาก็สิขึ้นกินข้าวเลย ข้อยไปเวียก สวัสดีอีกเด้อพี่น้อง สวัสดีเด้อครับ พี่ๆ FC ทุกท่าน ขอบคุณ 2,000 ผู้ติดตามเนาะครับ ดีใจจังเลย เอ้า แม่นบ่ นางมาก่อนเด้ ข้อยลงมาปากซ่องข้อยก็มาเลย ปี๊ดเก่งเลยพี่น้อง เพิ่นหลกกาน่ะ สาวแหงกับบ่าวแหล่นี่ ไฮ่หนึ่งบักยาวมันพุ้นพี่น้อง แล้วมื้อนี้แล้ว พี่โคตรเก่งเลย มัดเองบ่นี่ เอาติ ข้อยคิดว่าเจ้ามัดให้เรา หลกเองมัดเองพี่น้อง บ่าวแหล่เพิ่นหลกเองมัดเอง ปี๊ดมื้อนี้ข้อยมาสวยกว่าหมู่พี่น้อง มาช้าแต่ก็มาเด้พี่น้อง มาช้าดีกว่าบ่มาเนาะ มาช้าดีกว่าบ่มา มัดกา มัดกาเพิ่นงามเด้พี่น้อง เรามาก่อนข้อย ข้อยมานำหลังเรา ข้อยเพิ่งลงมาแต่ปากซ่องกิ ข้อยก็มาเลย บ่แม่นอันหลกแต่มื้อวานนี่พุ้นบ่ เอาติ อ๋อ เพราะว่าเอาน้ำเข้าแล้วมันหลกง่ายพี่น้อง มันก็เลยไว ถักเปียผมแบบงามเลยมื้อนี้ เพิ่นถักเปียผมแบบงามเลยมื้อนี้ เออ ขี่รถลงมา เฮา ตอนแรกเฮาแนม เฮาคิดว่าบ่แม่นเพิ่น คิดว่า อ้าว พวกนี้พากันไปดำแล้วบ่ บ่ได้หลกกาบ่มื้อนี้ ข้อยสะออนมัดกาเพิ่นน่ะ มัดใหญ่ๆ มีแต่มัดใหญ่ๆ สรุปไผได้มื้อวาน 100 นั่น อ้าว บ่ได้แบ่งกันคนละครึ่ง แบ่งได้ เจ้าได้หลายกว่าเรา ปี๊ด คิดว่าได้คนละครึ่ง 50 มื้อวานเพิ่นทิป 100 พี่น้อง แขวนอยู่ในต้นมะขอ ผู้ใดหลกกาได้หลายกว่าก็คือได้ 100 ไปพี่น้อง สรุปมื้อวานสาวแหงเพิ่นได้พี่น้อง เพิ่นได้ 100 มื้อวานนี่ เดี๋ยวแขวนอยู่ หม้อผู้แขวนมาก็ได้ หัวหน้าบ่แขวน บ่าวมี บ่าวมีเป็นคนแขวนไว้พี่น้อง คิดว่าอ้ายสิมา มาจนเราแล้วนั่นแหละ แต่มื้อนี้ก็ คันสิว่าแดดก็บ่ว่าแดดขนาดเนาะ ครึ้มฟ้าครึ้มฝนอยู่เด้พี่น้องมื้อนี้ มื้อคืนนี่ฝนตกแฮงๆ ทางหั่น ทางหั่นจนบ่เป็นอันสิเที่ยว ทางเปื้อนแฮงอีหลี ทางขึ้นปากซ่อง บ่มีอันหลบอันหลีกเลยทางนั้น เปื้อนแบบ จักสิว่าจั่งใดนะ ความเปื้อนนั่น เอ้า เจ้าบ่ได้มาทางนี้บ่ซะ บ้านนั่นน่ะ โอ้ ทางนี้แฮงยาก ตอนข้อยขึ้นน่ะ ข้อยขึ้นทางนี้ ทางบ้านอำมาลานั่นล่ะ ข้อยขึ้น แฮงยาก ทางนี้แฮงยากกว่าทางบ้านใหม่ รถจนสิคา ฝนแฮงทางปากซ่องบ่ มั้ง ข้อยว่าฝนแฮงเด้มื้อคืนนี่นะ นอนบ่ฮู้เมื่อมื้อคืน เพราะว่ากลับไปฮะ กลับไปมื้อวานนี่ อาบน้ำไวแล้วก็นอนไวเลยมื้อวานนี่นั่นนะ มันรู้สึกเมื่อย เมื่อยเพลียแดดนำมื้อวานนี่นะ แดดแฮงได้วัน เออ ข้อยนอนจนบ่ฮู้จักอีสูอีสาหยัง ทุ่มหนึ่งทุ่มครึ่งมื้อวานนี่นอนน่ะ กลับไปน่ะ อาบน้ำแล้วก็นอนไวมื้อวาน กินข้าว ฟ้าวอาบน้ำ ฟ้าวกินข้าวแล้วก็นอน เลยบ่ฮู้ว่าฝนแฮงส่ำใด ตื่นขึ้นมาพี้จั่งเห็นหนทาง เห็นนี่นี่ เปียกเบิด ฝนแฮงอยู่มื้อคืนนี่พี่น้อง มาลุ้นกันวันนี้ ข้อยถือเสื้อมานำได้มื้อ ข้อยย้านฝนตก ข้อยเห็นมันครึ้มอยู่ ถือเสื้อมาเปลี่ยน ข้อยถือเสื้อมาเปลี่ยน ข้อยย้านเปียก จักโมงละตอนนี้ 11 โมงละพี่น้อง 11 โมง 20 ละ เฮาก็คือสิ คือพวกดำก็คือสิได้ขึ้นนั่นแหละพี่น้อง ข้อยก็คือสิบ่ได้ดำนำเขาดอก รอบเช้านี่ สิได้ดำรอบแลงพู้นล่ะพี่น้อง แฮงกายังบ่ทันได้ยังมันอยู่ ได้เท่าไหร่ล่ะนี่แต่เช้านี่ ได้เท่าไหร่วะ มึงสาวไปมันนี่นะ ป้า มื้อนี่คือจีนั่นแท้ มื้อวานนี่คือจังว่าคนละ 50-60 แหละ หมดฤทธิ์แล้ว จัดแฮงทุกวัน มื้อนี่พวกเพิ่นได้น้อยแหมพี่น้อง ได้น้อยก็พังเลาะพังข่าวตอนแรก อ๋อ โอ้ย ยันมีแซมมาบอกอีกเด้ อ๋อ สิมีใบลอยมาแคนอีกมื้อแลง ยันมีลอยมา มีกำลังใจแล้วก็แฮงไวแล้วบัดนี้โลก แฮงเป็นฟิวอยู่เนาะ เมื่อยได้อยู่เนาะ ไปพี่น้อง ไปดำนาพี่น้อง ไปหาเมียไว้ เมียให้กิน มื้อนี้ขี่รถคนละคันพี่น้อง ผัวกับเมีย ผัวกับเมียขี่รถคนละคันมาพี่น้องมื้อนี้ ตอนออก ตอนอยู่เฮือนกับออกแต่เฮือนแฮงมืด มืดเด้อพี่น้อง มืดฝนน่ะ บัดพ่อมาฮอดนาอำมาลาผัดว่าแดดออกว่าซั่น ไปดำก่อนพี่น้อง จักหน้าสองหน้า จั่งสิขึ้น จั่งว่าเขาสิบ่ให้กินข้าวเที่ยงพี่น้อง มาฮอดก็สิกินข้าวเลย มันก็เป็นไปบ่ได้พี่น้อง ไป ไป พู้น ใส่เมียข่อย ฮะ ข่อยลกกานำเสาแห้งพุ้นจนเบิดตาหนึ่งล่ะ เอ้า เจ้าบ่เห็นติ ข่อยมาลกกานำเสาแห้งจนแล้วตาหนึ่งพุ้น ปล่อยเมียมาผู้เดียวผิดกันอีกแล้ว มันน่าบ่เท่าไหร่ ได้ทำมาแล้วก็บ่ได้เฮ็ดหยัง บ่ได้อาบน้ำ เข้าไปแล้วคือนอนโคตร ๆ แม่นบ่ ข่อย เฮ็ดบ่โชคดี แต่แม่อาบน้ำมา ข่อยก็ว่าข่อยนั่งจามอยู่จนว่าซั่น ข่อยก็ว่าอยู่ ข่อยว่าอยู่มันเว้าหยังข่อยแน่นอนแล้วนี่ ข่อยนั่งจามอยู่ หาผัวใหม่อยู่ หาโลด เอาผัวทางไชยะพุ้น โอ้ย ติดต่อให้มึงนี่หน่อย แล้วจะไปกับเพื่อนผู้นี้แล้ววะ ไปเว้า เออ แล้ว ลาวบ่ ปี๊ดบะ ลาวชื่อจั่งใดนะ ลืมชื่อลาวแหละ อยากลองได้เมียปี๊ด ลอง ชื่อหยัง บ่าวอู๊ด เจ้าก็ลองอำมาลาก่อน เจ้าลองอำมาลาก่อน ถ้าอำมาลาแซ่บ เจ้าจั่งหาผู้ใหม่ ลาวเปิดแอร์ถ่าอยู่แต่ละมื้อนั่น หากบ่มีผู้ใดเข้า หวังดีคือสิช่วยตลอดชีวิต บ่รู้นะคะ สิบ่ ฉันเป็นประกันนะ สิบ่ เออ สิบ่บวช 7 มื้อ สิบ่บวช 7 วัน 7 มื้อพุ้นเนาะ จะบวชตลอดชีวิตเลยจ้ะ ผีตามหลอกหลอน ออกจากวัดบ่ได้อะ โอ้ย เจ้าอย่าเด้ บ่าวอู๊ด เจ้าอย่าเด้อ ไข่หัวโหลกหัวโปกกัน ปีนี้เราบ่ยาก ปีนี้เรากล้าเว้าเนาะ ไปพี่น้องไปดำนาก่อน ช่วงนี้ข่อยเมื่อยแม่เสี่ยว เพิ่นพลิกซ้ายพลิกขวาให้อยู่ เพิ่นเฮ็ดคือแบบคือเพิ่นสะกิดผัว ผัวก็บ่ให้ เกิดมาประแดดเด้ มาฮอดผัดแดดพี่น้อง ตอนออกแต่เฮือนข่อยจนถือเสื้อมาเปลี่ยน เพราะย้านฝนตก ตอนนี้ 11 โมงเช้าละ 11 โมงครึ่งแล้วตอนนี้ แล้วหั่นก็ขึ้นกินข้าวพี่น้อง ตัดไปลงดำก่อน ฮะ ลาวจ่มหรือลาวดีใจลาวได้มาผู้เดียวนั่น ว่าสิมาหาเอาพวกขาพวกคอมัน หาเอาบ่าว เอาอ้ายบ่าวคนไหน มีหนึ่ง สอง สาม สี่ มีสามคนนี่ เอาบ่าวอูดบ่ ได้ยินข่าวว่าบ่าวอูดอยาก แม่นไปซื้อนั่น ผู้บ่าว ผู้บ่าวทรงเอ อำมาลามักอยู่ดอก ผู้บ่าวทรงเอ ผู้บ่าวหมู ผู้บ่าวหยัง เว้ากับบาปกับลาวหลาย มื้อวานนี่ลาวเว้าเบิดมื้อได้ ข้อยได้ยินแต่เสียงลาว ยามแลงข้อยปรับ เออ ยามมื้อแลงยังเว้าเก่ง มื้อวานนี่นะ แล้วก็ไปตันประตูไว้ ดำนาก่อนพี่น้อง ผู้บ่าวมาล่าไถนา แล้วล่ะพี่น้อง พักเที่ยงกินข้าวแล้วพี่น้อง สิกินข้าว ขึ้นแล้วจ้า ขึ้นแล้วจ้าพี่น้อง มาลุ้นกันอีกวันนี้ว่าจะได้อะไรกินนะพี่น้อง ข่อยกะดำอยู่ ข่อยมาสาย แต่ข่อยกะมาดำได้อยู่สามหน้าพี่น้อง เปิดจ้อย ได้ไปไส ว่าสิแวะซื้อเค้กฮ้านสาวแสง ผัดปิดมื้อนี่ สิกินเค้กก้อนน้อยนี่ อยากกินเนี่ย ลาวผัดปิด อ๋อ ลาวไปมุกบ่มื้อนี่ สวรรค์ก็ไป บ่ต้องไปใช้ฮอดแรงพุ้นแหละ สิมานี่หั่นใด เออ มาซ้ำ อ๋อ พอดีมาซ้ำมื้อนี่สิบ่แล้วบ่ อ๋อ บ่าวสุกก็สิมาพี่น้องมื้อนี่ มีเสียมาเล่าว่าเพิ่นสิฮอดพุ้นแหละค่ำพุ้นมื้อนี่ เพิ่นสิมาฮอดค่ำ เพิ่นสิมาซ้ำหน้าแม่เสี่ยวอำมาลา ข่อยว่าแล้ว ข่อยว่าถ้าบ่แล้วก็ยังน้อยหนึ่งนั่นแหละ ปากกายังได้สิไปยังได้ ก็นั่นแหละ แต่หม่องนี่บ่มีน้ำติเนาะ ให้หม่องนี่ ยังหม่องนี่พี่น้อง สอง ใส หนึ่ง สอง สาม สี่ ห้า หก ทั้งไฮ่นาทั้งตะกร้าพี่น้อง ข้างเทิงนี่ยังหกไฮ่ ส่วนอยู่ข้างล่างก็เหลือแต่อยู่แถวฝายพี่น้อง มื้ออื่นแม่เสี่ยวอำมาลาก็แล้วล่ะพี่น้อง มื้ออื่นนะ มื้ออื่นเพิ่นก็แล้วแล้ว น้องแฮงขึ้น น้องแฮง น้องแฮงขึ้น ขึ้น เมียข่อยกะ บ่ขึ้นกินข้าวบ่ สิเอาให้แล้วนี่บ่ หลกแล้วให้นี่จังสิขึ้น เบิ่งทักษะบ่าวจอยหลกกะไวอยู่ พู้น สู้ๆ สู้ๆ หลกซ่อยลาวแหน่เฮ้ย จักมัดสองมัด เอาเจ้าก็ไปหลกกับแม่ครัว ไปเปลี่ยนกันเลย เสียใจแล้วเนาะ นั่งไห้ นั่งไห้ นั่งกอดกกเป้า เหงาคือคนเป็น เปลี่ยนหรือบ่เปลี่ยน เปลี่ยนแล้ว เปลี่ยนแล้ว วันนี้ถักผมงามๆ ในวันนี้นั่น มื้อหน้าปัดแก้มนี่เด้อ มื้อหน้าปัดแก้มแดงๆ แน่ ว้าย ไผได้สาวแหงก็ถือว่าบุญแล้วเนาะ เฮ็ดเวียกก็เก่ง เฮ็ดนาก็เก่ง โอ้ย จะได้คนเขาบ่ให้เฮ็ดเวียก บ่เฮ็ดเวียกสิเอาหยังกิน หาเงินก็เก่ง ไถนาก็เก่ง พี่น้อง หลกกล้าหลกมุ้งเก่งเบิด เฮ็ดสวนมันอีก เสียหญ้ามันอีก สนใจติดต่อมาได้เด้อ ยังโสด ยังโสดนะ ผู้ใดสนใจก็ติดต่อเข้ามาเด้อ อุ้ย ผัวลาวเข้ามาเบิ่งอยู่ ผัวน้อยคนใดสนใจก็ติดต่อเข้ามาเด้อ โสด คนโสด ตามผัวมาเลย หั่น ลาวบอกว่าโสด ลาวว่าจากปากลาวเองว่าโสด ปาผัวมาเลย ปาผัวมาเลยน้อง บักหล่าครับ มาหลกกล้าซอยน้องแหงนะครับ ผัวข่อยบ่มีเด้อ ผัวข่อยยังถูก ปี๊ด หลกกล้าไวอีหลี โอ้ย ผัวจะแพงเจ้า ก็เสียดัง อย่าด่าคนรอเราจะอย่าดำนาแหง เราก็ยังหว่านได้คือกัน ข่อยหว่านได้ ข่อยบ่ได้ดำ อย่าเล็งมาทางนี้นะ หรือว่าเพิ่นเตะกล้า เพิ่นเล็งใส่หมู่ได้ เอา เล็งใส่แต่หมู่ได้ เพิ่นเตะกล้านะ ผู้บ่าวน้อยพี่น้องพุ้น กลุ่มบ้านเดียวกันกับสาวแหงอ่ะพี่น้อง เขาบอกไปเวียก เขาบอก เอ้า ก็บ่ฮู้ มันถามเราหลายแล้วว่า โอ๊ย เสือกเรื่องของชาวบ้านว่ะ ถามเราหรอบ่ อีหยังก็ว่าหยัง มื้อนี้ใส่อำมาลาไปเอาหมากกระถินอีกเด้อ มาแล้ว มื้อนี้บ่กัดแล้วดอก เฮ้ย มื้อนี้บ่กัดเรา เฮ้ย มื้อนี้เพิ่นสิเป็นมิตรกันมื้อนี้ บ่ สิเป็นคนดี เออ มื้อนี้เพิ่นเป็นคนดี เพิ่นเป็นคนดีคือเพิ่นเปียผมมาอันเด้ล่ะพุ้น ไปพี่น้อง ติดตามคลิปหน้าแล้วกันพี่น้อง ขอบบุญขอบคุณพี่ดอกครับว่ารับชมเนาะ ขอบคุณทุกกำลังใจทุกการติดตาม ตอนนี้ก็ 2,000 ผู้ติดตามแล้วเนาะพี่น้อง ขอบคุณค่ะ ขอบคุณหลายๆ เด้อครับ ขอบคุณ วิว 8,000 ก็ได้สองเหรียญค่ะ ขอบมากเลย วิว 8,000 ได้สองเหรียญ สิเป็นลม มันสิกิน มันเป็นเพราะอะไรพี่น้อง ข่อยบ่เข้าใจ ให้เงินวิว 3-4 พันนั่นให้บ่ถึงเหรียญพี่น้อง จะเอาอะไรกินล่ะ บัตรเติมเงินก็บ่อีนั่นอยู่ แต่เก่าเนาะ 1,000 วิวกับหนึ่งเหรียญประมาณนี้ อันนี้ไม่ได้จ้า โอ้ย พี่น้องเอ้ย มันพอสิเก็บห้าเก็บ 10 ได้บ่ หรือว่าสิพอถิ่มแหละ ว่าไปเนาะพี่น้อง คือเก่าแหละเนาะพี่น้อง พี่น้องก็ยังเข้ามาเบิ่งมาชมให้อยู่เนาะพี่น้อง หลายดอก กำลังใจหลายอยู่ กำลังใจจากพี่น้องป้องปายสู่ผู้สู่คนเนาะ พี่ๆ FC ที่น่ารักทุกท่านเนาะพี่น้อง กำลังใจจากทางสาวแหงหลายอยู่ กำลังใจอยู่ ยังบ่ทันได้เข้าไปแล้ว ยังบ่ทันได้เข้าไป เจ้าเข้าไปติดตามข่อยยัง เจ้าเข้าไปเบิ่งเจ้าเองเนียน อยู่ในช่องนี่ เอามาเบิ่งให้คนรอเด้อ ติดตามเด้อ เข้ามาเบิ่ง เอาแถม อันนั้นบ่ค่ะ เปลี่ยนผัวอันมาเลี้ยง เออ ไปแล้วพี่น้อง รอกินข้าวพี่น้อง มัดใหญ่ดอก รอคนส่งกับข้าว กับข้าวมาส่งเนาะพี่น้อง กบตรงใหญ่นะ เฮ้ยกบ ฝนสิถื่นลงมาแล้วพี่น้อง รอบแลงนี่ถื่นลงมาอีก ตอนนี้ก็รู้สึกว่าลมวอยๆ อยู่พี่น้อง ทางก็จนว่าบ่เป็นอันทางแหละ ความยาก สมัยเธออยากไปเอง จะก็โง่อะติ เคยไปอยากได้เด้อ ไปหากิน บ่แม่นนะ บอกบ่แม่น ไปๆ พี่น้อง เคยไปซื้อของ ดีครับผม เ